김담 나는 김담이다. 달라질 건 없었다. 몇 번의 작품을 마쳤고 때때로 세간에 관심은 많아졌지만 나는 달라질 게 없어 여전한 나였다. 정해놓은 건 없다. 그저 오롯이 나인 채로 멈춰보고 싶었고 멈추기 위해 출발한다. 잠적이었다. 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 지쳤다고 혼자 놔두라고 아무 말도 하지 말라고 목적 없는 출발 약속되지 않은 여정 그리고 혼자라는 사실만으로 두근거림이 목까지 차오른다 흔한 풍경들이 달리 보이기 시작했다 그저 스쳐가는 바람일 뿐이야 누구나 한 번쯤 겪는 그런 일이야 불굴 털고서 이제 일어나렴 이건 아무것도 아냐 참 바보같이 울고만 있지마 모든 맘 먹으면 알 수 있는 거야 시간 지나면 웃을 수 있는 걸 너도 너무 잘 알잖아 일어나 서울에서 빠르게 멀어지고 싶던 마음은 가느다랗게 이어지는 길 위에서 쓸며시 자취를 감춘다 계절은 정직하게 옷을 갈아입어서 사방이 초록으로 눈부시고 이제 막 움트기 시작한 들판 사잇길을 서두를 것 없이 지낸다 내 속도로 내 방향으로 우주에서 가장 재미있는 채널 디스커버리